มาเด้อ มาเด้อ มาได้ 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 มื้อนี้นำเสนอเมนูผัดกะเพราหอยแมลงภู่จ้า หน้าตากะสิออกมาประมาณนี้เนาะจ้า ใบกะเพรามีหน่อยเดียวจ้า ส่วนมากกะสิเป็นพริกจ้า จักพริกอีหยังสีเขียวๆ สีแดงๆ ลูกใหญ่ๆ ยาวๆ นะจ้า จักพริกอีหยังบ่จักชื่อจ้า กะหั่นลงไปเนาะค่ะ แล้วกะมีพริกจินดานำอยู่ดอก รับรองว่าเผ็ดแฮงจ้าพี่น้อง แต่ว่าแซ่บจ้า มาเด้อจ้าพี่น้อง แซ่บๆ นำกันจ้า ผัดกะเพราหอยแมลงภู่พร้อมเสิร์ฟแล้วจ้า กับข้าวสวยฮ้อนๆ ผู้ใดอยากกะมาได้ มาได้ มากินข้าวนำกันจ้า แต่ละมื้อแต่ละเดย์บ่ได้จ่อยดอกค่ะ คันสิกินแซ่บปานนี้ คนเราทุกคนก่อนทำงานก็ต้องเติมพลังก่อนนะคะ กินข้าวก่อนค่ะ ข้าวสวยฮ้อนๆ กับผัดกะเพราหอยค่ะ พี่น้องค่ะ เติมพลังก่อนทำงานค่ะ ชีวิตสิเจออีหยังกะซ่างค่ะ พี่น้องค่ะ กินข้าวให้อิ่ม นอนให้หลับก่อนค่ะ แล้วสิ่งดีๆ จะตามมาค่ะ สิ่งดีๆ ที่พูดนั้นก็คือน้ำหนักค่ะ คงจะหนีไม่พ้นน้ำหนักขึ้นนะคะ แต่บ่เป็นหยังดอกจ้า ขึ้นกะซ่าง กินแซ่บ บ่เป็นหยังจ้า โอ้ย ข้าวสวยฮ้อนๆ แซ่บกะด้อ มาเด้อพี่น้อง มื้อนี้กะสิมีแจ่วนำแหน่ มีน้ำพริกนำแหน่ มีผักลวกนำแหน่จ้า แต่ว่าบ่ได้กินโชว์ดอก เพราะว่ากินบ่ค่อยแซ่บปานใดจ้า